দুনিয়াত দেখা যায় কিছু মানষরে আল্লায় ধন দৌলত দিছে, আবার কিছু মানষরে গরিব বানাইছে। কিতার লাগি? দুনিয়াত দেখা যায় কিছু মানুষ খুব সুন্দর আর কিছু মানুষ একদম কালা। কিতার লাগি? দুনিয়াত দেখা যায় কিছু মানষরে আল্লায় বড় বড় উলামায়ে কেরাম বানাইছইন, আবার কুনু কুনু মানষরে আল্লায় ইলিম দিছইন না। কিতার লাগি? আমার দোস্ত অকল, বুজুর্গ অকল, আল্লাহ সুবহানাহু ওয়া তাআলায় আমরারে জীবন দিছইন এবং মরণও দিছইন। অউ জীবন আর মরণর ভিতরে যে কেউরর 100 বছর, 60 বছর, 70 বছর, 40 বছর, 20 বছর, 25 বছর, অলা মোটামুটি একটা জিন্দেগি দিয়া, একটা জীবন দিয়া, একটা লাইফ দিয়া আল্লায় পাঠাইন। এই ছোটোমোটো একটা লাইফ, ক্ষণস্থায়ী লাইফ, হঠাৎ শেষ অইযায়। কিভাবে শেষ অইবো লাইফ, কিভাবে জীবন শেষ অইবো, কুন হালতে শেষ অইবো, আমরা কেউ জানি না। তবে আমরা জানতে চাইছি যে আল্লায় দুনিয়াত কিছু মানষরে দৌলতমন্দ বানাইন আর কিছু মানষরে গরিব বানাইন। তার কারণটা অইলো, একমাত্র আল্লায় পরীক্ষা করবার লাগি কিছু মানষরে ধন দৌলত দিয়া পরীক্ষা করের, আর কিছু মানষরে গরিব বানাইয়া পরীক্ষা করের। ধন দৌলত দিয়া আল্লায় কিতা পরীক্ষা করতে চার? যে তুমি ই আমি আল্লার দেওয়া ধন দৌলত কি পরিমাণ গরিব অসহায় অকলরে সহায় করো আমি দেখমু, আর কি পরিমাণ হালাল রাস্তায় তুমি খরচ করো, জায়েজ তরিকায় খরচ করো আমি দেখমু, পরীক্ষা নিমু। আর গরিব অকলরে গরিব বানাইয়া আল্লায় কি পরীক্ষা করের, যে আমি আল্লায় যে তুমারে গরিব বানাইলিছি, তুমি কি পরিমাণ সবর করিয়া জীবন যাপন অতিবাহিত করতে পারো, এইটা পরীক্ষা নিমু। কিছু মানষরে আল্লায় শিক্ষিত বানাইছইন, আর কিছু মানুষ অশিক্ষিত। অউ আল্লায় তুমারে বেশ শিক্ষা দিয়া পরীক্ষা নের, তুমার ই শিক্ষার দ্বারা কি পরিমাণ তুমি অশিক্ষিত মানষরে বালা রাস্তাত আনবার লাগি তুমার শিক্ষা, তুমার ইলিমরে ব্যবহার করো আমি দেখমু। আর তুমারে যে আমি অশিক্ষিত বানাইছি, তুমি শিক্ষিত মানষর গেছে গিয়া কি পরিমাণ শিক্ষা হাসিল করো, সেইটা আমি দেখমু। কিছু মানষরে আল্লাহ তাআলা বড় সম্মানী মানুষ বানাইছইন, অউ তানরে আল্লায় সম্মানী বানাইয়া পরীক্ষা কররা। কুনু মানষরে আল্লায় ছোট বানাইছইন, এনরে ছোট বানাইয়াও পরীক্ষা কররা। মোটমাট মাত অইলো আমার ভাই অকল, الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا। আল্লাহ তাআলায় আমরারে জীবন দিছইন এবং মরণ দিছইন, আর জীবন আর মরণর ভিতরে সামান্য একটা জিন্দেগি দিছইন, লাইফ দিছইন। এই লাইফটার মধ্যে আল্লায় আমরার আমাল অকলরে পরীক্ষা করবা। আল্লাহ সুবহানাহু ওয়া তাআলার দরবারো আমরা সব সময় দোয়া করতাম যে, "আল্লাহ, আমরা পরীক্ষার যোগ্য নায়, আমরারে তুমি পরীক্ষা নিও না।" আর আইজ মন মানসিকতা খুব একটা বালা নায়। আমার ছোট একটা মেয়ে বাচ্চা খুব বেশি অসুস্থ, এর লাগি মনর মধ্যে কুনু শান্তি নাই। আমিও দোয়া করিয়ার, আপনারা সারার খেদমতো দোয়ার আবদার, তাহলে দোয়া করবা।